ายามตั้งศรัทธาให้ตัวเองอย่าหวั่นไหว มีความเชื่อมั่นในเฉพาะพุทธธรรมสงฆ์พอนะ แล้วก็หากรรมฐานอันใดอันหนึ่งเป็นเครื่องอยู่ของเฮาเอง เฮ็ดอันเดียว มันต้องไปถึงจุดหมายเดียวกันดอก พระวักกะลินี่บวชมาแล้ว นั่งเบิ่งพระพุทธเจ้าอยู่ถึง 4 ปี นี่เรียกว่าศรัทธา คือขอให้ได้เห็นพระพุทธเจ้าก็พอ บ่ได้มีจุดหมายอื่นเด้ พระวักกะลิ เพิ่นสิหาจังหวะ หาโอกาสไปนั่งจำภาพพระ เว้าของสมัยซุมื้อนี้ เพื่อเกิดความเข้าใจง่ายว่าเพิ่นสินั่งจำภาพพระ จำภาพพระพุทธเจ้านั่นแหละ บ่ว่าสิอยู่ใกล้ บ่ว่าสิอยู่ไกล สายตาเพิ่นสิไปเพ่งเข้าไป จำเอาเจ้าภาพพระพุทธเจ้านั่นแหละ เฮ็ดอยู่จั่งซั้นถึง 4 ปี ปีที่ 4 พุทธเจ้าฮู้แล้วว่าตั้งมั่นดีแล้ว ศรัทธานี่ตั้งมั่นดีแล้ว แต่ว่าขาดปัญญา หรือสมาธิของเพิ่นเองนั่นแหละ เพิ่นตั้งมั่น เพิ่นยึด ยึดตรงไหน ยึดขอให้ได้เห็นพระพุทธเจ้า นั่นมันเป็นสมาธิ เห็นบ่ แม่นมื้อใดบ่ได้เห็น แต่ว่าภาพแห่งความทรงจำ เพิ่นก็นึกขึ้นมา นั่นแหละความจำ มื้อใดบ่เห็น เพิ่นสิบ่เอาความคิดนี่ออกไปคิดถึงเรื่องอื่นเด้ เพิ่นสิคิดถึงเฉพาะภาพพระ เวลามีโอกาสได้ใกล้ที่สุด ก็สิหาวิธีแทรกซ้อนเข้าไปท่ามกลางหมู่สงฆ์ พอได้ไปนั่งเบิ่งเอาเต็มๆ ถ้าเข้าไปบ่ได้ แม่นอยู่ห่างไกลก็เพ่งสายตาไปเบิ่งอยู่ซั่นแหละ ทำจนถึง 3 ปีกว่า ปีที่ 4 พระพุทธเจ้าฮู้แล้วว่า สมาธิเพิ่นตั้งมั่นดีแล้ว ตั้งมั่นไว้กับพระพุทธเจ้านั่นแหละ เพิ่นก็เทศนาเกี่ยวกับความยึดมั่นถือมั่นว่า เธอจะมาเอาอะไรกันกับร่างกายแห่งเราตถาคต อันเป็นของไม่เที่ยงแท้แน่นอน อันมีความชราซ่อนอยู่ อันมีความเจ็บไข้ได้ป่วยซ่อนอยู่ และอันมีความตายซ่อนอยู่ ในร่างกายอันนี้มีแต่ของมูด มีแต่มูด มีแต่คูด มีแต่ของเน่าของเสีย เธอจะเอาอะไรกับกายอันนี้ ขึ้นชื่อว่าแม้นเธอจะได้เดินจับซึ่งชายจีวรแห่งเราตถาคต ก็ไม่อาจเข้าถึงเราตถาคต ไม่อาจเข้าถึงธรรม ไม่อาจเข้าถึงความจริง ความจริงคือหยัง ความจริงคืออนิจจัง ความจริงคือทุกข์ ความจริงคืออนัตตา ความจริงที่มีความเกิดขึ้นแล้วมีความเสื่อมสลาย แตกดับไปเป็นธรรมดา นี่คือความจริง ความจริงคือเราตถาคตไม่อาจสามารถที่จะทำให้เธอบริสุทธิ์นั้นได้ บุคคลผู้หนึ่งเมื่อถึงความบริสุทธิ์แล้ว จะทำให้บุคคลอีกผู้หนึ่งอย่างเธอนี่จักบริสุทธิ์ได้ด้วยนั้นเป็นอันไม่มี เธอต้องทำด้วยเธอเองนะ นั่นแหละ พุทธเจ้าก็แสดงโทษของความยึดมั่นถือมั่นมัน จึงว่า วักกะลิ เธอจงไปเสียจากที่นี่ ไม่มีประโยชน์อันใดที่เธอจะมานั่งเพียงแค่ดูเราตถาคต เสียใจเด้ พุทธเจ้าไล่หนีเด้บัดนี้ จิตเพิ่นที่จริงอะ มันตั้งมั่นดีแล้ว ศรัทธาเพิ่นก็บ่หวั่นไหวดีแล้ว แต่ว่าขาดความรอบรู้ในสิ่งทั้งหลายทั้งปวง ขาดปัญญา ความรอบรู้ในกองสังขาร สังขารภายนอกก็คือร่างกายนี่ อันใดเกิด อันนั้นก็เปลี่ยนแปลง อันใดเกิด อันนั้นก็แตกดับ อันใดเกิด ที่สิบ่เจ็บ บ่ปวด บ่ป่วย บ่มีเลย ในร่างกายคน ในร่างกายเพิ่นเองนั่นแหละ เพิ่นขาดความรอบคอบตัวนี้ ความรอบรู้ตัวนี้ เพิ่นจึงใคร่ครวญและพิจารณาตัวนี้ พุทธเจ้าจึงแสดงธรรมตัวนี้ให้ฟัง เพิ่นออกจากสมาธิ ออกจากความตั้งมั่น หมายถึงความตั้งมั่นในจับภาพพระ จับภาพพระพุทธเจ้าออก เพิ่นก็เดินทางออก ถูกไล่หนีออกจากวัดเชตวันนั่นแหละ ย่างไปตามถนน ตามทางสิเดินไป ความคิดออกมาแล้วบัด ออกมา บ่มีประโยชน์หยังเลย เฮาบวชมานี่ เฮาเพียงแค่ว่า หวังว่า จะเพียงแค่ว่าได้ทัศนาสรีระร่างกายแห่งพระศาสดา เมื่อพระศาสดา บ่ให้เฮาเบิ่ง บ่ให้เฮามานั่งจ้องนั่งเพ่ง ลาวมีความปรารถนาเพียงแค่นี้ บ่มีประโยชน์อันใดที่เฮาสิมีชีวิตอยู่ ถ้าบ่ได้เห็นพระพุทธเจ้า เฮาสิตายเสียดีกว่า นั่น ไปลงความตาย ชีวิตนี้บ่มีความหมายอีก ถ้าไม่ได้เห็น ไม่ได้ทัศนาพระศาสดา เป็นปกติ ขึ้นไปถึงที่ภูเขาสูง ไปยืนอยู่หน้าผาอันหนึ่ง รำพึงชีวิตของเฮาเองนี่ ที่บวชมานี่ก็เพียงแค่ว่าหวังได้เพียงทัศนาพระศาสดาเพียงเท่านั้น ถ้าบ่ได้เห็นอีกแล้ว ขอตายเสียดีกว่า โดดลงหน้าผา ในขณะที่โดดลงหน้าผานั้น พอดีพุทธนิมิต หมายถึงพระพุทธเจ้านะ ก็แสดงธรรมทางพุทธนิมิตเลย ในระยะชั่วขณะที่ก่อนที่ตกลงสู่พื้นดิน ถูกล้างหั้นนะ ก็ได้บรรลุธรรมในขณะนั้นแหละ พระศาสดาแสดงอนิจจัง ทุกขัง อนัตตา แสดงเห็นเหตุแห่งทุกข์ในความยึดมั่นถือมั่น แสดงเห็นเหตุแห่งความทุกข์ ก็คือการคิด คิดว่าอยากสิเห็นอยู่จั่งซั้นตลอดจนเท่าตาย แต่ว่าในการเห็นนั้นหาเกิดประโยชน์อะไรไม่นะ เพิ่นก็เลยแสดงว่า ถ้าเธอมีความยึดมั่นถือมั่นอยู่เช่นนี้ การเวียนว่ายตายเกิดของเธอเองก็ต้องมีตลอดไป เธอจะเอาอะไรกับร่างกายอันเน่าเหม็นแห่งเราตถาคต แม้ตัวเธอเองก็จักต้องตายนี่ เหมือนเธอตัดสินใจตายในครั้งนี้นี่ไหม บรรลุอรหันต์เลยบาด นั่นแหละ จั่งว่า ถ้าสิเฮ็ดอันใดอันหนึ่งก็เฮ็ดไป พวกเฮา คือเฮาอยู่ในอานาปานสติ ทรงฌาน เจริญฌาน จับจุดอุณาโลมของเฮาเอง อยู่ไปเถอะ เฮ็ดไปเรื่อย เฮ็ดไปเรื่อย มาถึงเวลามันเต็มที่ มันเต็มกำลัง มันนั่งเห็นดอก แต่การได้ยินได้ฟังของเฮาก็เป็นบ่อเกิดแห่งปัญญาอยู่แล้ว การได้ยินได้ฟังนี่ล้วนแล้วแต่เป็นเอานำไปคิดกับชีวิตจริงเจ้าของอยู่แล้ว ร่างกายจริงเจ้าของอยู่แล้ว ความคิดจริงของเจ้าของอยู่แล้ว เปรียบไปเปรียบมา เทียบไปเทียบมา ถ้าพวกเฮาบ่อาจสามารถที่สิหยุดคิดได้ พวกเฮาก็เกิดเวียนว่ายต่อไปเด้ เพราะสาเหตุแห่งความเวียนว่ายตายเกิด แห่งทุกข์ทั้งปวงคือการคิด คิด สรุป หาข้อผิด หาข้อถูก หาข้อจริง หาข้อปลอม อันนี้บ่จริง อันนี้จริง อันนั้น นั่นแหละ ถ้าหยุดคิดบ่ได้ เฮาก็บ่อาจสามารถถึงคำว่าบริสุทธิ์วิมุตติดอก คำว่าว่างอย่างยิ่ง ว่างมหาศาล หรือบริสุทธิ์นี่ เฮาสิบ่เข้าใจ ถ้าหยุดคิดได้เมื่อไหร่ ก็นั่นแหละ ว่างอย่างยิ่ง บริสุทธิ์วิมุตติ มันก็อยู่ในตัวนี้นั่นแหละ บริสุทธิ์คือบ่มีอิหยังเข้าไปปะปนเปื้อนอยู่เลย ความคิดแม้นิดหนึ่งน้อยหนึ่งก็บ่มีเลย พวกเฮาก็คิดพิจารณาเอา หาสรุปในตนเองเลยล่ะ มันแม่นความเพิ่น เฮาสิจับหลักนี่แหละ เฮาสิเอาแบบนี้แหละ แล้วก็เฝ้าเฮ็ดไปเฉพาะลำพังตนเอง เฮ็ดไปเรื่อย เฮ็ดไปเรื่อย มันนั่งไปตกผลึกของมันเองดอกนา และที่มันเป็นหยังคือบ่เห็นจักเทื่อ เพราะเฮาคาดคะเน คาดคะเนและสงสัย ตั้งความหวังไว้ คือวางผลไว้ คาดคะเน สงสัย วางผล เป็นหยังกูคือบ่ได้ แล้วสิให้มันได้หยัง สิเว้าอยู่ตลอดเด้ นั่นแหละ บ่ต้องไปสงสัย บ่ต้องไปคาดคะเน บ่ต้องไปวางผลไว้ ให้รู้ในปัจจุบัน รู้สึกตัวในปัจจุบัน เพียงแค่เฮาเข้ามาสู่ความรู้สึกตัวในตัวเฮาเอง ปราศจากความคิดนึกถึงบุคคล สัตว์ สิ่งของ มันแค่นั้นนั่นเด้ แล้วพวกเฮาไปคาดคะเนอิหยังไกลขนาดนั้น ปัจจุบันนขณะรู้สึกตัวนี่ มันก็อยู่แค่นี้หนึ่งเด้ แต่เฮาก็ไปหาผลมัน จากการได้ยินได้ฟังหลายอันหลายอย่าง จากการได้อ่าน แล้วก็ไปเทียบ นั่น เห็นบ่ คิด เทียบ อาจารย์องค์นั้นเว้าแบบนั้น อาจารย์องค์นี้เว้าแบบนี้ หนังสือเว้าแบบนี้ นั่น จั่งว่าถ้าหยุดคิดได้เมื่อไหร่ ก็เมื่อนั้นแหละ เฮาสิเจอความว่าง ว่างอย่างยิ่ง ว่างบริสุทธิ์ วิมุตติก็อยู่นี่ อยู่ในความว่างนั่นแหละ บ่ได้มีอันอื่นอีกนะ เพื่อสิปล่อย เพื่อสิวางก็ว่าง ปล่อยวางก็ดี ปล่อยวางก็ปล่อยวางความคิดนั่นแหละ ในศัพท์ของภาษาบาลี สิ่งทั้งหลายทั้งปวงบ่ควรเข้าไปยึดมั่นถือมั่น ก็แปลว่าบ่คิดเท่านั้น อสังขตธรรมนี่แปลว่าไม่คิดปรุงแต่งในสิ่งทั้งหลายทั้งปวง ก็นั่นแหละปล่อยวางก็ดี อันนั้นแหละบริสุทธิ์ สุขก็เกิดบ่ได้ ทุกข์ก็เกิดบ่ได้เด้ เพราะว่ามันปราศจากความคิดนึกแล้ว คำว่ารู้เฉยๆ รู้อย่างเดียวก็เป็นแค่เพียงคำเว้าให้แนวทางซื่อๆ ให้นัยยะ นัยยะก็คือแนวทาง ให้ข้อคิด ให้ข้อเปรียบ ให้ข้อเทียบนั่นแหละ ว่าพวกเฮาตั้งใจอยู่ในเฉพาะลมหายใจ เฉพาะอุณาโลม ความรู้สึกโต ความรู้สึกที่มันเกิดขึ้นอยู่ในกายเฮานี่เด้ หน่วงๆ บนหัวมั่ง หน่วงๆ กลางหน้าผากมั่ง หน่วงๆ อิ่มเอิบ ระหว่างท่ามกลางอกกว้างๆ มั่ง มันอยู่แค่นี้ เฮ็ดอยู่แค่นี้แหละ แค่นี้มันก็ไปไหนแล้วล่ะนา คำว่าไปหมายถึงความคิดไป เฮาสิคิดถึง ความคิดทั้งเบิดนี่ คิดถึงอดีตทั้งเบิด เป็นสัญญาอารมณ์ เป็นอดีตทั้งเบิด บ่มีผู้ใดคิดถึงอนาคตได้ เพราะมันบ่ทันเกิด ถ้าเฮาหยุดคิดปรุงแต่งในสัญญาเก่าๆ ในเรื่องเก่าๆ อนาคตก็เกิดบ่ได้ วิธีหยุดมันก็ลมหายใจเฮานั่นแหละ จั่งว่าเฮ็ดไปเรื่อยๆ เรื่อยๆ ถ้าบ่เกิดมันก็บ่ตาย ถ้าบ่คิดมันก็บ่เกิด นั่น ขยับลงมาเน้นเอาเลย อยู่กับลมนั่นแหละ เฮ็ดไปเรื่อย กุศโลบายในการหลอกความคิดก็คือลมหายใจ ก็คืออยู่กับความรู้สึกในกาย กายในกาย เวทนาในเวทนา จิตในจิต ปราศจากความคิดนึกได้ ว่าง บริสุทธิ์ วิมุตติ นั่นแหละ อ่ะ พอ ยะถาวาริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินนังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌันตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถา มะณิโชติระโสยะถา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภะวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทาโสตถีภะวันตุเต อะระหังสัมมา